อ้าง กั๋ว ผมเป๋นห่วงตุ๊ลุงผม กั๋วตุ๊ลุงผมไปเต้าครับ เป๋นห่วงครับ ขอบคุณเน่อ อัน ใผฮู้จักป้อเซ่ แก้วบุญรัตน์ เปิ้นได้เสียชีวิตตี้ฝางนะเนาะ ป้อเซ่ บ้านป่าทางเจริญ หมู่ 4 เนาะ เปิ้นได้เสียชีวิตลง วันฮือนี้เปิ้นได้เสียศพป้อเซ่ตังเมืองฝางเนาะ ใผเป๋นญาติป้อเซ่ก็ดี แก้วบุญรัตน์ก็ดีนะครับ ใผฮู้จักป้อเซ่ แก้วบุญรัตน์ เป๋นญาติของป้อแก้วบุญรัตน์นี่ ตังวิทยุนี่ก็ดี ตังเฟซ ตังคลื่นสีขาวนี่ก็ดีนะครับ ป้อเซ่ แก้วบุญรัตน์ได้เสียชีวิตลงนะเนาะ คืนวันพรุ่งนี้จะเป๋นคืนสุดท้ายเปิ้นนะเนาะ ตังศพป้อเซ่ แก้วบุญรัตน์เนาะ ป้อเซ่ แก้วบุญรัตน์ ได้เสียชีวิตลงมาหลายวันนะเนาะ วันฮือนี้เปิ้นจะเสียศพป้อเซ่ตังเมืองฝางเนาะ ได้ยินข่าวแม่ปานีสามล้อซิ่งเดินทางแหมแล้วครับ วันฮือ แก้วบุญรัตน์เนาะ ป้อเซ่ แก้วบุญรัตน์ เสียชีวิตลงได้หลายวันละ ใผฮู้จักป้อเซ่ แก้วบุญรัตน์ เจิญไปร่วมศพป้อเซ่ แก้วบุญรัตน์ก็ได้นะครับ ใผเป๋นญาติป้อเซ่ แก้วบุญรัตน์ก็ตั๋วกับเดินทางไปได้นะครับ ขอบคุณครับ นิมนต์ครูบารักษ์โลดธรรมได้เลยครับ นิมนต์ครับผม ขอเจริญปอน คณะศรัทธาญาติโยม ศรัทธาสาธุชนคนดีเฮาทุกท่าน วันนี้รายการสารธรรมยามบ่ายยามแลง ช่วงธรรมะเพื่อชุมชน ก็มาปะกับคณะศรัทธาญาติโยมเหมือนเช่นเกย ตางสถานีวิทยุมวลชนคลื่นสีขาวเพื่อชาวประชาแห่งนี้ ก็ศรัทธาญาติโยม วันนี้อาตมาก็ได้มาเนาะ วันนี้เหนื่อยพอสมควรนะ เหนื่อยพอสมควร คือว่าจะนิมนต์หลวงลุงเปิ้นก็บ่ว่าง จะนิมนต์ท่านอาจารย์มหาก็เปิ้นก็เหนื่อย ก็จ๋ำเป๋นได้จะต้อง เปิ้นก็อิด เฮาก็อิด ไหนๆ ก็ท่านมหาเปิ้นก็ว่า ท่านก็บอกคือผมกะ ก็บ่อยากจะรบกวนเปิ้น เดี๋ยวก่อนเนาะ ผมดูเวลาตอนนี้เนาะ ถ้าหากว่าบ่มีอะหยังนักหนา ก็จะปอจะจัดได้ก็จะจัดไปก่อน นอกจากว่ามันบ่ไหวแต๊ๆ นิมนต์ท่านอาจารย์มหาอี้เนาะ ก็ว่าถ้าอย่างใดก็มาบอกเน่อ ขอบคุณท่านอาจารย์มหาสมชาติ ชาตปัญโญเน่อ อ่ะ มาละวันนี้ รายการก็มากันในเวลาบ่าย 3 โมงถึง 5 โมงแลง วันนี้อาตมาภาพจะลวดถ่ายทอดบรรยากาศเนาะ ถึง 6 โมง ถึง 6 โมงนี่อาตมาจะถ่ายทอดไปเรื่อยๆ นะ อาตมาจะถ่ายทอดไปเรื่อยๆ อาตมาจะพักช่วงชั่วโมงแรกอาตมาจะพัก แต่ว่าชั่วโมงต่ออาตมาจะลวดนะเน่อ อาตมาจะไปนอกห้องส่งปุ้น แนถ่ายทอดจาก เพราะว่าเปิ้นก็เดี๋ยวเปิ้นไปประมาณ 4 โมงนี่เปิ้นจะปากั๋นไปลาก ปากั๋นลากน้ำสงฆ์ตี้จะเอามาสรงน้ำพระธาตุเนี่ย ก็จะลากตั้งขบวนกั๋นตี้บ้านป้อแดงแม่นอ ร้านเบสเซ็นเตอร์เนาะ แต่เดี๋ยวค่อยอู้รายละเอียดเนาะ รายการนี้ออกอากาศตางสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม 104.50 วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ โดยเมตตาธรรมของท่านอาจารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ สถานีวิทยุวัดพระบาทอุดม มสว 89.50 เมกะเฮิรตซ์ อำเภอฝาง โดยเมตตาธรรมของพระเดชพระคุณหลวงพ่อสุจิตตานุรักษ์ ด็อกเตอร์ ท่านอาจารย์จำเริญ โชติธัมโม สถานีวิทยุห้วยตองสัก เรดิโอ 98.75 เมกะเฮิรตซ์ ตั้งอยู่วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง จังหวัดเชียงใหม่ โดยเมตตาธรรมของหลวงพ่อพระครูวาปีวรมานิต สถานีวิทยุมนต์เสียงธรรม 106.25 เมกะเฮิรตซ์ ตั้งอยู่วัดบุปผาราม ตำบลจ้างเคิ่ง อำเภอแม่แจ่ม จังหวัดเชียงใหม่ โดยเมตตาธรรมของพระเดชพระคุณหลวงพ่อมงคลวิสิทธิ์ เจ้าคณะอำเภอแม่แจ่ม แล้วก็ท่านปลัดอุทัยทั้งสองท่าน สถานีวิทยุแม่วางเรดิโอ อำเภอแม่วาง สถานีวิทยุวัดศรีพันเงินเรดิโอ อำเภอสันป่าตอง สถานีวิทยุบ้านแป้นเรดิโอ บ้านแป้น อำเภอเมือง จังหวัดลำพูน สถานีวิทยุคลื่นสีขาวเพื่อชาวประชา 106.50 วัดบรรพตสถิต โดยเมตตาธรรมของท่านอาจารย์พระมหาสมชาติ ชาตะปัญโญ สถานีวิทยุลำปางสตาร์ 101.25 เมกะเฮิรตซ์ ของคุณโยมดารุณี และลำพูนเรดิโอ 99.5 เมกะเฮิรตซ์ จังหวัดลำพูน บ้านป่าสัก อำเภอเมือง จังหวัดลำพูน นี่ก็คือสถานีวิทยุต่างๆ ตี้เปิ้นฮับสัญญาณตั้งแต่เวลานี้เป๋นต้นไป มาปะกั๋นวันนี้ เป๋นวันอังคารตี้ 31 มีนาคม พุทธศักราช 2569 เดือน 6 เดือน 7 เหนือ เดือน 7 เหนือ เดือน 5 ใต้ แฮมมา แฮมว่ะ ออกมานี่ 13 ค่ำ เออ ออกมานี่ 13 ค่ำวันนี้นะ วันอังคาร วันนี้วันฤกษ์วันชัยเนาะ วันนี้เดือน 7 เหนือออกมาแล้ว 13 ค่ำ ก็เหลือแถมติ๊ดเดียวก็จะเถิงเทศกาลสำคัญนำแล้ว ศรัทธาญาติโยม นั่นก็คือปี๋ใหม่เมือง ปี๋ใหม่เมืองหรือว่าสงกรานต์ สงกรานต์ตี้จะมาเถิงนี้นะ ก็บ่หลายวันแล้วเนาะ เหลือเวลาติ๊ดป๋าย ก็จะได้ บ่าเดี่ยวนี้เจเจเปิดไปแล้วเหรอ เพลงปี๋ใหม่นี่นะ เพลงชุดเดียว 40 กว่าปี๋แล้ว ศรัทธาญาติโยม แม่อบเชย เวียงพิงค์ ป้อวีรศักดิ์ก็ดี ป้อนิทัศน์ ละอองศรีก็ดีเนาะ เปิ้นแต่งเพลงชุดเนี้ย หากิ๋นได้ 50 ปี๋นะก้า โอ้ เออ เพลงชุดเนี้ย ถ้าปี๋ใหม่มากำก็ดังมากำ มันเอาเปิดเทศกาลอื่นมันก็บ่เปิงน่ะเมาะ มันจะต้องเปิงกับปี๋ใหม่ เอาเพลงลอยกระทงไปเปิดปี๋ใหม่ มันก็บ่ใจ้ เอาเพลงปี๋ใหม่ไปเปิดลอยกระทง มันก็บ่ใจ้ เออ มันต้องเทศกาลไหนเทศกาลนั้น ญาติโยมกำเดียวนี้ ช่วง 4 โมงเนี่ย อาตมาจะออกนอก อาตมาจะออกไปอยู่ระเบียงปู้น อาตมาจะพักช่วงเดียว พักกำเดียว จะไปอยู่ระเบียงปู้น กำเดียวขบวนแห่เปิ้นจะไปละ ขบวนแห่เปิ้นไป อาตมาก็จะนั่งถ่ายทอดตี้นอกระเบียงนี่นะ ใผไปใผมาก็จะได้อู้ได้จ๋ากับเปิ้นพ่องเนี่ย เปิ้นมาหื้อฟังก๋านถ่ายทอดโตย ฮ้องอู้โตย ก็เดี๋ยวนะ ก็เดี๋ยวจะเอาบรรยากาศสดๆ นั่นเนาะ ฮ้องเปิ้นมาอู้โตย ฮ้องเปิ้นมา วันนี้ก็วันฮังน้อยเน่อ ศรัทธาญาติโยม อย่างตี้เจเจว่าตะกี้นะ แต่เนาะ เจเจว่าตะกี้ว่าใดก็ ใผขับผ่อมวยก็ไปเน่ออี้ เออ เวลาปู้นเน่อ ประมาณ 2 ทุ่มป๋ายๆ หรือว่า 3 ทุ่มปู้นนะก้าเนาะ มวยจะตี๋นะ เพราะว่าพิธีกรรม เวลา 1 ทุ่มนี่ก็จะมีก๋านเจริญพุทธมนต์ พระสงฆ์องค์เจ้าประมาณ 15 รูป 15 รูป เปิ้นจะเจริญพุทธมนต์ อบรมสมโภชน้ำสรงพระธาตุ แล้วก็เวลา 2 ทุ่ม เวลา 2 ทุ่มนี่ก็ หลวงพ่อเบญจมินทร์ วัดดอยแก้ว วัดดอยแก้ว อำเภอจอมตองเน่อ บ่าเดี่ยวเปิ้นไปเป๋นสมภารเจ้าวัดดอยแก้ว อำเภอจอมตอง กะเดี่ยวประมาณ 2 ทุ่มนี้เปิ้นจะมาเตสน์น้ำเตสน์ธรรม หื้อศรัทธาญาติโยมได้ฟังกั๋นนะ หลวงพ่อเบญจมินทร์นะ เออ ศรัทธาญาติโยมของเฮา อันนี้ก็ไปค่ายมวยก็มากั๋นเน่อ เออ ซึ่งว่าจะมีมวยสุภาพสตรีตวย โอ้ ข้าไปดูเนี่ยนะ เออ มวยสุภาพสตรีนี่นะเนาะ เออ ไปก็ยาก เดี๋ยวเขาจะจูงไปจูงมา ได้ก็บ่จูงไปมาแก่ เออ ไปดูมวยสุภาพสตรีบ่ได้นะ คือว่าจะมีคู่ เออ ก็เดี๋ยวว่า ใจ๋ข้า ใค่ไปสักกำนะ ข้าไปอยู่ข้างเวทีสักกำนะเนาะ ผ่อมวย ผ่อมวยอันแม่ญิงตี๋กั๋นนี่นะ ซ้ายขวาอี้นะเนาะ ท่าน่าจะม่วนนะ เออ โอ้ จะได้มีพ่อหลวงแดงจัดกี่กู้อะ กู้สองกู้ สองกู้อะนะ มวยสุภาพสตรีนี่นะ เออ แต่ข้าวสารมาหล่อหน้าก่อย วันพูกนี้เน่อ พูกนี้ก็ศรัทธาญาติโยมก็จะได้หลั่งไหลกั๋นมา เจิญเน่อ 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 มาเอี่ยว มาทำบุญ มาสละสลงน้ำพระธาตุ ใผจะมาจ๊ะ เพราะปี๋นี้เรื่องนิมนต์เนี่ย เฮาบ่ได้ ปี๋นี้เฮาบ่ได้ก๋ำกับ เฮาสวะหื้อตุ๊เจ้าหลวงเปิ้นจัดก๋าน บ่ฮู้ว่าเปิ้นไปเถิงก็ เพราะปี๋นี้เฮาสุขภาพเฮาแย่ ปี๋นี้เฮาจึงบ่ได้อันจัดก๋านเรื่องนิมนต์เน่อ ถ้าอย่างใดสุขภาพตี้วัดใดตี้อาตมาบ่ได้นิมนต์นี่นะ บางวัดบางวานี่มัน ปี๋นี้อาตมามันเหนื่อย มันล้า มันบ่มีก๋ำลังจิตก๋ำลังใจ๋หยัง ศรัทธาญาติโยม อาตมาเลยสวะหมดอะ ตุ๊เจ้าหลวงหื้อคณะกรรมก๋านเปิ้นจัดก๋านหมดอะ ปี๋นี้นะ ปี๋นี้อาตมาเฉื่อยชามากๆ ยอมฮับแต๊ๆ อะ ว่าเฉื่อยชามากๆ ปี๋นี้ ถ้าว่าพระสงฆ์องค์เจ้าใดตี้อาตมาบ่ได้นิมนต์ก็จะไปว่า ปี๋หน้าฟ้าใหม่ก้อยกั๋น ปี๋นี้มันเหนื่อยหลายอย่าง นึ่ง ปอยหลวงก็ก้าหาพา แล้วก็อายุหลายประก๋าน อาตมาเลยว่า เอาตุ๊หลวงจัดก๋านเต๊อะ ปี๋นี้อาตมาขอเฉื่อยชาเหียปี๋ละ เออ ปี๋นี้นะ เฉื่อยชามากๆ อะ ก็วันพูกนี้ก็ ศรัทธาญาติโยม เจิญจวนคณะศรัทธาญาติโยมมาเน่อ มา ใผจะมาเอี่ยวมาสละสลง ใผจะมาปู๋จาน้ำสรงพระธาตุก็มา เนี่ย ข้างห้องอาตมานี่ น้ำสรงพระธาตุนะ ปี๋เนี้ยข้างห้องอาตมาเนี่ย ทิศตะวันออกเนี่ย เออ ใผจะมาจา หรือว่าจะปักยอดผ้าป่าลอยฟ้า ยอดผ้าป่าลอยฟ้าก็มีนะ จะมาปู๋จมจาฮอมผ้าป่าลอยฟ้า งานประเพณีนะ มันบ่ใจ้ว่าก้าอย่างเดียวนะ เออ แล้วก็ใผจะมาสละสลงเนี่ย พ่อก๊าแม่ขายเต๋มหน้าสนามโฮงเฮียนนะ ศรัทธาญาติโยมว่า มีสไลเดอร์ สไลเดอร์นะ ก็เล่นกั๋น เปิดเครื่องตึง ตึง ตึงอะ ตะคืนน่ะ เขาสูบลมมันนั่นนะ สูบลมสไลเดอร์นั่นนะ พ่อก๊าแม่ขาย หมู่ยิงลูกโป่ง หมู่ขว้างลูกโป่งก็เสียงต๊บตั๊บ ต๊บตั๊บ เออ หมู่อันเขาขว้างปาลูกโป่ง ขว้างลูกโป่งนะ ฟังเสียงละอ่อน ถ้าละอ่อนนี่เสียงนักพ่องอะ ฟังเสียงลูกโป่งแตกต๊บตั๊บ ต๊บตั๊บ คืนนี่ อ่ะ ก็ยังว่าอันนั้นเนาะ เมินๆ ไหนกระเตื้องเนาะละอ่อน ป้อแม่ต้องฮับบทเหนื่อยต่อไป เออ ละอ่อนจะเอาตุ๊กตา ละอ่อนจะเอาหยัง จะเอาตุ๊กต๋า จะเอาหยังสะปะ เออ ค่ะ เหนื่อยเด้อ ไปดูนะ เนาะ ศรัทธาญาติโยมก็ อันน่ะ เออ งานไหน เมินไหนก็เตื้อง ป้อก๊าแม่ขายก็เริ่มทยอยกั๋นมาละ เอ๊ะ บ่าเดี่ยวนี้ป้อก๊ากาลาเปา แม่ก๊ากาลาเปาบ่น้ำปะเนาะ บ่หันน่ะเนาะ บ่าเดี่ยวขายกาลาเปา หรือมีลูกชิ้นเหีย มีหยังเหีย เออ ขนมเต้าเปิ๊บเหีย ขนมถังแตกนั่นนะ ขนมเต้าเปิ๊บ ขนมถังแตก แตกโคลนะ เออ เนาะ มันก็มีนะ บ่าเดี่ยวมัน เออ บ่าเดี่ยวนี้บ่ฮู้ อาตมาก็บ่ได้ซื้อเตื้อ บ่าเดี่ยวนี้แผ่นเต้าใดบ่ฮู้เน่อ ขนมเต้าเปิ๊บนะ ขนมถังแตกนั่นนะ อาตมาไปไหนบ่นำซื้อขนม เขาบ่ฝากนะ เขาบ่ฝากนะ อาตมาบ่นำไปซื้อ เพราะเฮาเตียวไปเนี่ย เคยโยมเหย เตียวไปเนี่ย เฮามันไปไหนซอกแซกซอแซแต่ เออ เฮาเตียวไปไหนซอกแซกซอแซ บอกมันก็เลยเป๋นตี้เนี่ย ตี้ตุ๊กเหีย บางทีเขาก็บ่ได้ บ่นำตี้จะไปซื้อขนมขนแนะอะหยังนักหนาลูกบ่าเดี่ยว ม่วนละอ่อนกั๋นนะ วันพูกก็มีซอหื้อฟังเน่อ มีซอหื้อฟัง แล้วก็ช่วง 10 โมงก็จะเป๋นก๋านสืบโหราชะต๋านะ ส่วนพูกนี้อาตมาก็ต้องตื่นแต่ตี 4 ป๋าย เพราะว่าตี 5 ท่านอาจ๋ารย์ด็อกเตอร์ พระมหาถวิล จารุเตโช วัดวรจันทราวาส เปิ้นก็จะทำพิธีบวงสรวงเทพาอารักษ์ตี้ฮักษาพระธาตุตี้ลานบนพระธาตุ วันพรุ่งนี้ท่านอาจ๋ารย์เปิ้นก็มีก๋านบวงสรวง บวงสรวงแล้วก็เปื้อจะแล้วก็ปู๊นนะ 6 โมง 6 โมงป๋ายก็เนาะ วันพูกนี้ก็คงจะได้ โอ้ ว่าเปิ้นจะเลี้ยงหยังก็ เปิ้นจะเลี้ยงข้าวต้มก็วันพูกนี้บ่ฮู้แน่ ว่าไปหั้นนะ อาจจะครูบาอาจ๋ารย์จะฉัน ให้ฉันข้าวต้มกา วันนี้ก็ศรัทธาญาติโยมก็จะได้แห่เครื่องไตรยาตานเข้าฮ่วมทำบุญกั๋นมา 10 โมงก็สืบโหราชะต๋า แล้วก็ถวายจตุปัจจัยแด่พระสงฆ์ พระสงฆ์อนุโมทนา แล้วก็ 11 นาฬิกา 11 โมงก็ถวายภัตตาหารเพลแด่พระสงฆ์ สามเณร แล้วก็ศรัทธาญาติโยมแบบโรงทาน อันนี้ก็ โรงทานก็ ถ้าว่าตุ๊เจ้าเปิ้นแล้วก็เน่อ ค่อยเปิดนะ จะไปโรงทาน จะไปฟั่งเปิดเตื้อกะ เออ โรงทานเปิดมันยุ่ง เออ คนมาหลังมันจะบ่ได้กิ๋น บ่ใจ้หยังอะ โรงทานนะ ถ้าเป๋นไปได้ โรงทานใดก็ต๋ามตี้จะมาฮ่วมงานอาตมานี่นะ ขอความเมตตากรุณา จะไปเปิดเตื้อ โรงทานอันนั้นเปิด 11 โมงปุ๊บ โรงทานน้ำเปิดได้บ่ครับ โรงทานน้ำนี่ได้ โรงทานน้ำนี่เฮา น้ำนี่มันจ๋ำเป๋น แต่โรงทานอาหาร ของหวานของคาวต่างๆ ขอก่อนจะไปเปิดเตื้อนะ ศรัทธาญาติโยมใด โรงทานน้ำ นะ ขอให้เข้าใจว่า น้ำเปล่าๆ น้ำนี่มัน น้ำเปล่าๆ เนี่ยครับ น้ำนี่มันเปิดได้ทั้งนั้น ครับ น้ำบอกว่าน้ำหยัง น้ำหวาน น้ำหยังก็เปิดได้ อ๋อ น้ำนี่เปิดเต๊อะ อ๋อ แต่ว่าอาหารต่างๆ เนี่ย ตั้งแต่ไอติมขึ้น ขนมของหวาน อาหารต่างๆ เนี่ย จะไปเปิดเตื้อ หื้อมันเถิง 11 โมง ตุ๊เจ้าฉันเพล เปิดเลย เออ หื้อเปิดเลย อันนี้อาตมาขอกะว่า จะไปฟั่งเปิดกับอาหารหวานคาว ยกเว้นน้ำ ยกเว้นน้ำ เว้นน้ำต่างๆ จะไปฟั่งเตื้อ หื้อเปิด ตุ๊เจ้าเปิ้นลงวิหารลงศาลาแล้วบ่ อันนั้นก็เปิด ถ้าเปิดก่อน คนมันบ่ได้กิ๋น คนตังหลังมันบ่ได้กิ๋น เพราะว่าหยัง มันบ่ใจ้ศรัทธาญาติโยม ถ้ากิ๋นตี้หั้นก็โอเค แต่ว่าห่อเมือ แล้วคนตังหลังจะได้กิ๋นบ่ได้กิ๋นบ่ฮู้ อู้ได้อู้ดีนะ คนอู้ได้อู้ดีคือป้อครู บางคนอู้เลยอะ คือป้อครู เอา แล้วเปิ้นก็มีหัวจิตหัวใจ๋ ศรัทธาญาติโยมก็ต้องเข้าใจ๋ต๋ามนี้ บ่ใจ้ว่าอาตมาจะไปว่าหื้อใผนะ เพราะว่าตี้ไหนเต๊อะ เฮา ฉะนั้นเฮาจะเปิดบ่ได้เตื้อ อันของกิ๋น ของหยังต่างๆ เนี่ย ตั้งแต่ไอติม ไอเติมอะหยังเต๊อะ ยกเว้นน้ำแบบปลาร้าหวาน น้ำหยังต่างๆ เนี่ย อันนี้นี่มันต้องจ๋ำเป๋นต้องเปิด แต่ไอ้ของต่างๆ ของกิ๋นต่างๆ อาหารหวานคาวต่างๆ เนี่ย คือ 11 โมงก็เปิด ประมาณมันบ่ได้กิ๋น เผื่อคนตี้เปิ้นลงมา มันมีละ แล้วเปิ้นว่า เปิ้นบ่ใจ้ว่า เปิ้นบ่ใจ้ว่าหื้อเขา เปิ้นบ่ใจ้ว่าหื้อโยมเขา คนตี้ฮับผิดชอบเต็มประดาก็คือเจ้าภาพ เนี่ย เลี้ยงแต่เอี้ย เนี่ย มันดูถูก ข้อจริงเฮาก็เลี้ยงเต็มตี้ อาตมาเกยมีอย่างเงี้ย เพราะเฮาไปเขาเปิด นะ พอเฮาเผลอปุ๊บเขาเปิด พอเขาเปิดปุ๊บ แล้วมันบ่ปอกิ๋นเปิ้น มันบ่ปอกิ๋นเปิ้น แล้วเปิ้นก็ว่า เออ นิมนต์เป๋นมากเป๋นเจิงบ่ เอ๊ะ เนี่ย กำว่าเอ๊ะนี่มันหมายถึงว่าหมิ่นกั๋นขนาด เอ๊ะ อี้ก็เอามา เนี่ย เนาะ มันว่ากั๋น ว่าจริงเฮาก็เต็มตี้แล้ว แต่ว่าเฮาบ่ได้ควบคุมดูแลในก๋าน อย่างอี้เฮาก็ เฮาบ่ได้อยู่ควบคุมนะ มันอย่างเงี้ย ฉะนั้นก็ เฮาก็ต้องเปิดกั๋นต๋ามกติกาต๋ามนี้เนาะ โอ้ ก็มาเฮาก็ต้องเยียะลอต้าน เฮาก็ต้องกะต้องเจียมลอ อันนั้นนะบ่เป๋นหยัง แต่จะไปเปิดหื้อเขากิ๋นหน้อยอะ เนี่ย มันกับหน้อยนั่นน่ะ มันกับหน้อยน่ะ ก็จิ้มหน้อยอะ เอี้ย อันนั้นน่ะ เออ หน้อยน่ะ จิ้มพอมันลำบ่ลำน่ะ คนนึ่งจิ้มแล้วแหมคนนึ่งมันบ่ได้จิ้ม มันก็ยอมจะใด อย่างเฮาเหมือนกั๋น แม่นก่อ เออ คนอื่นได้กิ๋นน่ะ เฮาได้จิ้ม เฮาได้จิ้ม เฮาไม่แล้วใจ๋ว่ะ น้อย น้อย ใส่น้อย น้อย ใส่น้อย บางพ่องแล้ว ผมจะอาตมาว่านะ อันเนี้ยมันมีความจริงเนี่ย มันมีความจริงอย่างเงี้ย เออ พ่องโงดใส่ถุงไปละ ก็กั๋วบ่ได้กิ๋น เพื่อกิ๋น กิ๋นหน้อยเดียว อันนี้บ่ลำบ่ขว้างโบ๊ะลงตรงหน้าหั้นน่ะ มันจะได้ก็อินดูคนตี้เปิ้นบ่ได้กิ๋น บ่ใจ้หยัง อินดูตี้เปิ้นบ่ได้กิ๋น มันบ่ใจ้ก้า บ่ใจ้ก้าบ้าน อาตมาบ่ได้เอาบ้านไหนมาเล่านะ บางคนนี่โซนเปิ้นจะกิ๋นบ่าเดี่ยวเนี่ย โซนป้อครัวแม่ครัวบ่าเดี่ยวเนี่ย จะกิ๋นบ่าเดี่ยวเนี่ย เนี่ย เออ คนจะกิ๋นบ่าเดี่ยวเนี่ย เฮ้ย จะหยัง เออ ญาติโยมหิวขนาดนั้น มันบ่ใจ้ มันอย่างไปบ้านศพเนี่ย ไปงานขาวดำอะ กระพ่องก็จะลูบอยู่ต้มติ๊กติ๊กอะ เฮาก็บ่เข้าใจ๋ มันอย่างใด มันลำอย่างใดล้ำเหลือกับข้าวต้ม เออ พ่องนี่ลูบจะกิ๋นข้าวต้มเปิ้นติ๊กติ๊ก กิ๋นบ้านเปิ้นย่ำเตื้อนั้น ติเปิ้นอย่างต่างหาก ต้มนะก็ใส่กุ้ง ข้าวต้มเนี่ย อ๋อ ใส่กระดูกหมู ใส่กระดูกหมู เปิ้นมีทุนอย่างใด เปิ้นก็ เปิ้นเนี่ยอย่างใดก็จ้าง เปิ้นล้างตั๋วบ่กิ๋นก็ดักไว้ อันเนี้ยมันเป๋นอย่างเงี้ย โยม อันเนี้ยอาตมาบ่ได้ว่าหื้อโยม บ่ได้ว่าหื้อใผนะ ญาติโยมจะฟังแล้วจะไปโขด ฟังแล้วจะไปโขด อันเนี้ยอาต มาขออย่างนึ่งว่า โฮงตานต่างๆ นี่จะไปกว้างเปิดเตื้อ ตุ๊เจ้าลงมาบ่ ตุ๊เจ้าขึ้นโฮงฉันบ่ เออ เปิดเลย แป๊บ เปิดเลย บ่ว่ากั๋น แต่น้ำนี่มันต้องจ๋ำเป๋น น้ำนี่เปียงไหนก็ต้องจ๋ำเป๋นได้เปิดอะ น้ำเนี่ย เออ เอาเมื่อคืนก็มีรำวงตอมิวสิกเน่อ ถามว่าม่วนก่อ อาตมาก็บ่เกยได้ฟังกระเตื้อตอมิวสิกนี่นะ อันนี้ก็งานต่างๆ เนาะ อย่างตอมิวสิกนี่บ่เกยเข้าสันเหมียงสักเตื้อกะครับ เกยเข้าสักเตื้อ เออ เนี่ย ศรัทธาญาติโยมว่า บางคนถามว่า โอ้ อาจ๋ารย์ รำวงตอมิวสิกนี่บ่เกยเข้าสันเหมียงสักเตื้อ เพราะว่างานอื่นๆ น่ะ มันก็มีอยู่นักเนาะ เออ ถ้าเรียบร้อยแล้วก็จะสันเมือง เออ จะสันเมือง ปี๋ใหม่เท่านั้นแหละเนาะ ปี๋นี้ใผจะไปแห่สาลีป้องหา โอ้ ต๋อนนี้เขาคงจะใก้ออกแล้วนะ ศรัทธาญาติโยม เฮาไปบรรยากาศตังนอกก่อ เฮาไปบรรยากาศตังนอกก่อ เฮาไปแอ่วตังนอกก่อ เออ ไปแอ่วก่อน หรี่วิทยุตวยเน่อ เออ เฮาไปแอ่วตังนอกก่อเนาะ ครับ นิมนต์ได้เลยครับ เอาไปฟังเขา เดี๋ยวนะ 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 อาตมาเอาพาวเวอร์เงินใส่ก่อนเน่อ เออ อาตมาเอาพาวเวอร์เงินใส่ อะหยัง พาวเวอร์เงินน่ะ อะหยังคน อะหยังครับ ฮะ อะหยังคน อะหยังคนเลิกเงินเนี่ยหยังครับ ก็เพราะว่าเงินน่ะ เงินก็แปลว่าแบงก์ พาวเวอร์แบงก์ อวย อวย อวยเนาะ เจนี่ก็ได้โดนไม้แส้ละ โอ้ อยากก็โดนไม้แส้ ท่านอาจารย์ผมมากๆ เลย ท่านอาจารย์สันนะ โดนไม้แส้ละ อู้ เลี่ยง ตั๋วเก่าบอกว่าพาวเวอร์เงินนี่เหรอ มันบ่ฮู้จัก เงินกับแบงก์อะ เออ โอ้ย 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 เนาะ เออ บ่ฮู้เรื่อง อ่ะ บ่ใจ้หยัง เขามงๆ มาหั้นละ ศรัทธาญาติโยม เดี๋ยวอาตมาเสียบพาวเวอร์แบงก์กั๋นเดี๋ยวเน่อ เขามงๆ มาหั้นละหั้น อ่ะ เมื่อเขามงๆ เฮาก็จะไปมงๆ ผ่อเขาสักกำอะ ออกไปนอกกะหรี่วิทยุตวยนะครับ เออ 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 หรี่ไว้นี่ละ ตะเกียบตึงเปิดแฮง อ้าว เอเค อ่ะ ไปดูเขา อ่ะ ไปดูเขา ไปดูเขา เขาแห่กั๋นหั้นนะ สิจะม่วนเหาะ เอาละ อาตมามาสดๆ เลยเน่อ อ่ะ ก็เดี๋ยวเขาจะเตรียมตั๋วจะไป ออกไปตังนอกตังต่างกั๋นเนาะ โอ้ บรรยากาศ ศรัทธาญาติโยม อาตมาถ่ายทอดเน่อ หั้น โอ้โห อันนี้ละอ่อนนะ ศรัทธาญาติโยม ละอ่อน 8 ขวบ 9 ขวบนี่ เล่นก๋อง เล่นก๋องนี่นะ โอ้ ละอ่อนสันเหมียงนี่เล่นก๋องจ้างตวยเปิ้นกะครับ เออ ละอ่อนเล่นก๋อง เล่นก๋องตวย มงแส่มงนั่นนะ เออ เนาะ ละอ่อนกี่ขวบครับ เออ ละอ่อน 8 ขวบ 9 ขวบเนี่ย นี่ เตื้อกับคนใหญ่แจมพ่อง เออ ตังปู๊นก็มีฮ้องเน่อ บนศาลาต้านอัศวินก็มีก๋านฮ้องขวัญน่ะ เออ เปิ้นมีก๋านบวชในวันนี้ เออ บวชวันพูก เออ บวช นี่ บวช อันนี้เปิ้นมีก๋านบวชตวย คนบ้านไหนครับ ปู๊น อยู่ลี้ปู๊น บ้านตุ๊เจ้า ทีนี้ อันนี้อาตมาก็เอาเครื่องถ่ายทอดเข้ามา นี่ ก็เดี๋ยวรอ 4 โมงนี่ก็จะได้มีก๋านขบวน ยกทัพโยธา เออ วันนี้มีใผก๋ายตำแหน่ง จะตั๊กตายศรัทธาญาติโยมได้นะ วันนี้ วันแม่เพ็ญบ่เข้ามา วัดสันเหมียงสักกำเต๊อะ ฮะ แม่เพ็ญ คนชีวิตเกินแสนมันนี่บ่เกยเข้ามาวัดสันเหมียงกะครับ แต่เจ๊า เออ วันนี้เปิ้นบ่ได้เข้ามา เออ อ้าว ศรัทธาญาติโยม เออ เก้าอี้เฮามีไหนเหีย เออ เก้าอี้เฮาเอาไว้ไหน จ๋ำเป๋นเอาเก้าอี้ออกมาเหมือนกั๋นเนี่ย เออ เออ ยุ่ง บางที เออ จะมานั่งถ่ายทอด เก้าอี้บ่เอามา จะมานั่งถ่าย ปรากฏว่า เออ เก้าอี้บ่เอามา โอ้ เออ เฒ่า เฒ่าเนาะ เออ คนเฒ่าเนาะ ยุ่งเนาะ ขาดเณรไปนี่ เณรไปอยู่วัดอื่นนี่ บ่มีใผเอาเก้าอี้มาหื้อเลยแต๊ เออ นั่นแหละ นั่น เออ ใผหื้อหอ ขาดหลานตั๋วเก่าไปนี่ ขาดอะหยังไปเลยแต๊ นั่นเนาะ เออ เว้ย เอา จะเป๋นอ้ายเฒ่าคนเดียวเนี่ยเนาะ เตียวเข้าเตียวออก อ้ายเฒ่าได้เตียวเข้าเตียวออก อ้ายเฒ่าได้เตียวเข้าเตียวออกบ่ เตียวเข้าเตียวออกก็บ่ได้บ่ วิทยุจะเงียบ วิทยุจะดับแถมเมาะ อู้ไปอู้ไป ถ้าเฮาดับไป วิทยุเงียบบ่ เอามาได้ยังครับ เก้าอี้ อ่ะ เอามาละ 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 อ้าว อ่ะ โอเค ฮะ เอาวาง เอาวางไว้นอกเมินเก้าอี้ตั๋วเก่าประจ๋ำต๋ำแหน่ง แต่เก้าอี้จะหายเด้อ อ้าว ศรัทธาญาติโยม ต๋อนนี้ก็เขาก่ำลังแห่กั๋น ก็คือขบวนใก้จะออกละ เออ ขบวนใก้จะออกเนาะ ศรัทธาญาติ เออ โอ้ ต๋อนนี้ก็เวลา 3 โมง 38 นาที ตี้ผมนี่ 2 โมง เออ ได้ 3 โมง เออ ตี้ผมนี่ 3 โมง 37 ครับ เอ้า ไอ้เหี้ย หงตั๋วจ๊าไปกั๋นน่ะ จ๊าเกินแล้วน่ะ ตั้งเต้า ผมตั้งในคอมนี่แหละครับ เออ ตั้งแหมมอยครับ ของตั๋วเก่าต้องตั้งแหมมอยเต้ากั๋นเลยครับ ของผมนี่ตั้งเต้า ของเปิ้นจับอยู่แล้ว ของเปิ้น เปิ้นจับอยู่แล้ว อ่ะ ของ ศรัทธาญาติโยมนะ ต๋อนนี้อาตมาถ่ายทอดนี่เน่อ ถ่ายทอดในรายการตี้เขาจะแห่ไปนะ ของตี้เต้า เต้าครบ หงสาดีครับ ผมตั้งเนี่ย โย ต๋อนนี้มันยังมีหยังตี้นะ อาตมาถ่ายทอด ถ่ายทอดหื้อศรัทธาญาติโยมเป๋นบรรยากาศ ตางในศาลาก็มีก๋านฮ้องขวัญน่ะ นะ วันนี้ ใผมาฮ้องขวัญน่ะครับ อดีตป้อจ๋ารย์หนานมูล นั่น ป้อจ๋ารย์หนานมูลตี้ไหนครับ บ้านเนี่ยกะ เออ ก็ลาออกไปจ้ะ ก็ลานะ เพราะว่า เออ ปู่จ๋ารย์ใหม่บ่เอาเตื้อไอ้หรอก ขอป้อจ๋ารย์หนานมูลนั้น ฮ้องขวัญหื้อเขามาอีก เป๋นจะใดศรัทธาญาติโยม โอ้ ศรัทธาญาติโยมไป สวัสดี สวัสดี โอ้ ฮ้อน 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 เออ ไปอยู่ตางโฮ่มปู๊น ฮ้อน ฮ้อน ไปอยู่ตางโฮ่ม ไปอยู่ตางโฮ่ม เออ อยู่นอก เปิดพัดลมหน้าห้องได้ยังครับ มันฮ้อนเน่อ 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 ขอสมาครู ครูบารักษ์เปิดพัดลมหน้าห้องเหีย เหียครับ ไปตางห้องน้ำนะ ไปตางห้องน้ำก็ค่อยๆ ไป เออ เออ นะ บ่เปิดพัดลมก็บ่ได้ เปิดก็มีก้าฮ้อนโยก โยก โยก เออ เนาะ อ้าว ญาติโยมสาธุชนตังหลาย ก็สักกำนึ่ง ขบวนเปิ้นจะออก ต๋อนขบวนออกนี่ก็ม่วนนะ ก๋ำหนดก๋านว่า 4 โมงจะไปตั้งแถวกั๋น เฮามีก๋านถ่ายทอดหื้อฟัง ตี้ว่าจะถ่ายทอดช่วง 4 โมง เอาปามาลวดเนี่ยเนาะ บ่พักแล้วนะ เนี่ยเนาะ ว่าใหญ่หื้อพัก เออ บ่พักก็บอก มันได้ถ่ายทอดแล้วนี่ ถ้าถ่ายทอดแล้วเฮามา ต๋ามใจ๋คนอู้เน่อ ต๋ามใจ๋คนอู้ เดี๋ยวพักก็ได้เน่อ ต๋ามใจ๋คนอู้ ค้าน ขี้ค้านต่อสายทำไม บ่ใจ้หยังอะ ค้านมาต่อสาย เออ เอาเน่อ ศรัทธาญาติโยมสาธุชนตังหลาย ขณะนี้ศรัทธาญาติโยมก็กำลังฮับฟังรายก๋านสารธรรมยามบ่ายยามแลง ช่วงธรรมะเพื่อชุมชน ถ้าผ่านมาหันอาตมานี่นะ มือขวากำพาวเวอร์แบงก์ มือซ้ายกำโทรศัพท์ โอ้ ลำบากลำโต้ษแต๊เน่อ ผมอยาก มาถ่ายทอดกับศรัทธาญาติโยมก็บ่ฮู้แหมละ ผมอยากหื้อเจ้าของคลื่น 104 มาหัน เฮ้ย คนกำโทรศัพท์ ถามเราแบงก์เลย เจริญพรมา เออ โอ้ เออ อยากหื้ออาจ๋ารย์สุวัฒน์มาหันนะ คนกำ น้ำหวานมาหื้อเฮาพ่อง ไอ้ป้อหมอน้ำส้ม หื้อเฮาพ่อง ฮ้อนก็ฮ้อนไง อยากหื้ออาจ๋ารย์สุวัฒน์มาหัน คนกำพาวเวอร์แบงก์นะ อ่ะ ว่ากั๋นเอาม่วนบ่ได้เน่อ เอาก้อยไปเน่อโยม อ่ะ ก้อยไปเน่อโยม ก้อยไป ไปไหนโยม ไปไหน ห้องน้ำ ไป อ่ะ อันอะหยังก็ อันจันเจ้านี่ก็อยู่ตะกี้ก็บ่ฮ้องนะ พอมานี่มาฮ้องกับสว่า สว่า สว่าเนี่ยแล้วก็นะ จัน นี่ เนี่ย ก็ไม้ไผ่นี่ ไม้ไผ่นี่ เออ นะ ขอเอาพาวเวอร์ ขอเอาพาวเวอร์แบงก์วางก่อนมา ขอพาวเวอร์แบงก์วางเก้าอี้แหมตวงก่อนเหรอ โอ้ บ่ไหวเฮ้ย ปวด ปวดมือ แล้วเดี๋ยว โอ้ บ่วางก็บ่ได้ ปวดมืออะ ศรัทธาญาติโยมว่า โอ้ เนี่ย ว่านะ เนี่ย เปิ้นถ่ายทอด ทอด เออ แล้วเปิ้นก็ฮ้ายหื้อเหียกะ หัวคืนบ่ได้ อีก ว่าเล่น อ้าว ไปตางใด เออ อ้าว ก้อยไป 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 เออ เออ ขณะนี้ถ่ายทอดเด้อ ถ่ายทอดละ โอ้ เปิ้นเลี้ยวบ่เลี้ยว เปิ้นหายบ่หาย เนี่ยก็ว่า เออ เนาะ เปิ้นเลี้ยวบ่เลี้ยว ศรัทธาญาติโยม เออ อันนี้ขนาดวันนี้วันห้างน้อยนะโยมนะ ถ้าวันพูกนี่ เออ สายละครก็ดี ปั๋นโครงการก็ดีมานะ วันพูกนี่นะ ถ้าวันพูกนี่คือถ่ายทอดแถมนี่ โอ้ บ่ไหว เออ ปิดหอก วันพูกนะ ปอนก็ดี ปั๋นโครงการว่ะ เออ วันพูกนี่ถ้าจะนักป้อง อ้าว ก็จากนั้นคุณฮ้องถอนเรียบร้อยแล้วอะ บ่มาบอกคือเฮานี่ เออ มาบอกคือเฮาซ้ำง่ายกั๋นเนาะ มาเนาะ เอ้ยกั๋นเนาะ ครับผม บ่ว่านะ ฮ้องขวัญกั๋นมาเนาะ เอ้ยกั๋น เอิ้นไปเลยกั๋นเนาะ อ้าว สวัสดี สวัสดีทักทายผู้ฟัง เอาก้อยไปเน่อ แต่ว่าเปิ้นมาเอารถเปิ้น ใผบ่ฮู้อะ เปิ้นมาเอารถเครื่อง เปิ้นมาเอารถเปิ้น เอ๊ะ เนาะ อันใหญ่ๆ อะ มันก็ต๋ามรูปแบบนั้นน่ะกั๋นเนาะ ศรัทธาญาติโยมอยู่ตางไหนตางใดเนาะ แหมบึ้นก็เปิด ช่วง 4 โมงเกิ่งก็เปิดสายเนาะ ช่วง 4 โมงเกิ่งก็เปิดสาย เพราะว่าเดี๋ยวก็ได้เปิด เดี๋ยวก็ได้เปิด แต่เมาะ ศรัทธาญาติโยมก็จะได้ เดี๋ยว 4 โมงเกิ่งเฮาก็เปิดสาย อันนั้นนี่เฮาถ่ายทอดก่อน ไฮไลท์มันจะมีตี้คืนนี้กับวันพูกเน่อ ไฮไลท์มันจะอยู่ตี้คืนนี้กับวันพูกนะโยม วันพูกนี้ วันพูกนี้ก็ถือว่าเป๋นงานใหญ่ งานหลวง พี่น้องจาวยองว่างานหลวง งานหลวง งานหลวง งานมันใหญ่แต๊ละ แต่ปี๋นี้อาตมาว่าเศรษฐกิจมันบ่ดี คนก็น่าจะน้อยนะ เนาะ เพราะว่าจะออกบ้านน้ำมันก็บ่มี ออกบ้านน้ำมันก็บ่มี บ่ เยียะใหญ่ น้ำมันก็หายาก ศรัทธาญาติโยมเหย มันก็เลยจ๋ำเป๋น อ่ะ ไหนก็ไหน มันปี๋นี้นี่ แต่จะดูว่าคนจะนักหรือบ่นักนั้นก็ ถ้าคืนนี้ศรัทธามากั๋นคับคั่งก็แสดงว่าเปิ้นโหมมา เปิ้นโหมมาเมื่อคืนเนาะ อาตมาถ่ายไปเรื่อยๆ เนาะ ศรัทธาญาติโยม กั๋วคนจะมานัก ศรัทธาญาติโยมกิ๋นข้าวตอนกับหยัง กั๋วคนจะมานักกับเปิ้นโหม ต๋ำส้มกา ฝานบะม่วงกา ศรัทธาญาติโยมกิ๋นข้าวกับหยังกั๋นวันนี้ เปิ้นโหมโมยปู๊น ประเด็นนี้ใผต๋ำบะม่วงพ่องหา ใผต๋ำน้ำพริกอ้อล้อพ่อง กับภาษาโค พูดแล้วมัน อาจ๋ารย์สุวัฒน์ กับภาษา อาจ๋ารย์สุวัฒน์ปี๋ใหม่ตวยนะครับ ฮะ กับภาษาครูอาจ๋ารย์สุวัฒน์ วันปี๋ใหม่เปิ้นครับ อ่ะ เดี๋ยว อังคารหน้าเน่อ ศรัทธาญาติโยม วันอังคารหน้าไปสืบจะต๋า อาตมาจะสืบจะต๋าตางอากาศหื้อเนาะ อาตมาจะสืบจะต๋าตางอากาศหื้อนะ วันตี้ วันอังคารหน้านี่เป๋นวันตี้หยังนี่ เป๋นวันตี้เนาะ เป๋นวันตี้ 7 เมษา อาตมาจะทำ จะสืบจะต๋าตางนี่เนาะ ศรัทธาญาติโยมก็ปา ใผจะสืบจะต๋าก็เตรียมน้ำมนต์ เตรียมหยังไว้ เตรียมฝ้าย เตรียมหยังไว้เน่อ อาตมาจะสืบจะต๋าตางอากาศหื้อ วันตี้ 7 เวลาเนี้ย เวลานี้เป๋นต้นนะ โอ้ พัดลมนี่ล้ำเหลือไปกับ ปัดเอาเปียวแดดมาอยู่วิด วิด วิด บ่ ป้อมเตียงพ่องนี่ เอาไปตางใด ห้องน้ำ ไปตางนี้ ตางนี้ ตางนี้ โอ้ ตางนี้ ตางนี้ ก็บ่ฮู้ ไปพ่องบ่ฮู้ มันไก๋มาตางนี้ บ่ม่วงบ่ใหญ่เตื้อ ถ้าได้บ่ม่วง โอ้ หน่วยมันน้อยอยู่ มันบ่ปอ มัน กิ๋นบ่ได้เตื้อ หน่วยมันน้อย โยมมาถามบ่าม่วง มันกิ๋นบ่ได้ มันน้อย หน่วยมันน้อยล้ำ มีต้นบ่าม่วงนี่ต้น ศรัทธาญาติโยม ก็มันก็ออก โอ้ จ่อนัก จ่อนักแต่ออกน้อย ปะหลิวกิ๋นซี้ คนหันมูลนะจ๊ะ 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 อ้าว อันนี้ถ่ายทอดตวยเด้อ ถ่ายทอดตวย ถ่ายทอดเสียงตวย อันนั้นหยัง ตะลุง เอาแต่ตี้มีหั้นนะแก่นนั่นเด้อ โอ้ แต่เอาแก่นใหญ่นะ เอาแก่นใหญ่นะ อันนั้นกะ ยอม อ่ะ ศรัทธาญาติโยมก็สามารถถ่ายทอดตวย ก็เดี๋ยวเปิ้นจะย้าย ศรัทธาก็เริ่มย้ายรถย้ายรางแล้ว ก็เดี๋ยวขบวนจะออกตางนี้ ขบวนออกตางนี้ ย้ายรถก่อนเน่อ เอาไปไว้ตี้ เอาไปไว้ตี้ เอาไปไว้ตางแจ่งปู๊น ตะวันตกแจ่งออกปู๊นเน่อ จะใดก็ตะวันตกแจ่งออกเนี่ย อ่ะ ศรัทธาญาติโยมสาธุชนตังหลาย ถือว่าก๋านฮ้องขวัญเปิ้นมี ฟังเป๋นต๋อนเปิ้นยังบ่จบเตื้อ เฮาก็ว่าเปิ้นจบแล้ววะ โอ้ เนาะ ป้อหนานมูลเปิ้นย้าง เปิ้นมาแบบนั้นนะ เปิ้นย้างซอยน้ำมวยพ่องกะ น้ำมวยเปิ้นน่ะ ฮะ หนานมูลเปิ้นย้างซอยน้ำมวยเปิ้นตวยกะ เปิ้น คอเปิ้นจะแห้ง แม่น ก็เปิ้นเอาทำนาทีไปเลย ชุดแถบคอเปิ้นแห้งอีหยังใด อ่ะ ศรัทธาญาติโยมสาธุชนตังหลาย ต๋อนนี้ไปตี้มาหันอาตมานั่งนี่นะ ถ่ายทอดเสียงเน่อ ถ่ายทอดเสียงไป ถ่ายทอดเสียงไปตวยเน่อ บ่าเดี่ยวนี้นะ อย่างว่าน่ะ ก๋ำพาวเวอร์แบงก์ตวย ก๋ำแบงก์ ก๋ำมันเข้าฮ้อนมือ ถ้าเอาวาง เอาบ่วางก็บ่ได้ มือก็ปวด แต่เอาวาง เอาวางแล้วก็เปิดพัดลมตวย พัดลมเป่ามัน อันนั้นเนี่ย คงเที่ยว คงดอกกั๋นน่ะ อ้าว เอาไปตางใดโยม อ้าว โอ้โห เข้าห้องน้ำ ไปตะปู๊น ตะปู๊น เนี่ย ซื้อเนี่ย ไปเลย ก็เดี๋ยวเปิ้นจะแห่ ก็เดี๋ยวเปิ้นจะแห่ขบวนละ เพราะเปิ้นจะไปตั้งแถว แต่ต๋อนแห่มานี่นะ บ่มั่นใจ๋ว่ามันหลังเวลา 6 โมง หรือว่าก่อนเวลา 6 โมงเน่อ แห่มาก่อนเวลา 6 โมงก็ได้หันอยู่ จะถ่ายทอดหื้อฟังนะ แต่ถ้าหลัง 6 โมงไปก็ บ่ได้ถ่ายทอดแล้วเด้อ อันนี้เฮาอู้กั๋นไว้ก่อนนะ เถียงกั๋นไว้ก่อนนะ เถียงกั๋นไว้ก่อน บ่เอาอะ เพราะว่ามันจะกิ๋นเวลาท่านพระครูเปิ้น ท่านพระครูนัดเปิ้น ดูเปิ้นเนาะ มัน เหมือนเปิ้นนะกะ เปิ้นตั้งใจ๋จะจัด เอา ตมาก็จะอยู่เถิง6 โมงนั้นน่ะ ถ้าขบวนมา ขบวนมาหน่อยก็หั้นน่ะเนาะ โอ้ โอ้ พ่องเปิ้นก็มาปู๋จาน้ำ จะส่งน้ำ โอ้ ส่ง พ่องเปิ้นก็จะส่งน้ำ พ่องเปิ้นก็ส่งน้ำ พ่องก็ปู๋จาน้ำ เอาน้ำก็ใส่ก๊อกแล้วก็เอาโยนขึ้นไปเน่อ ลากจักขึ้นไปก็เดี๋ยวไปถอกคว้าบนปะ มันจะไปถอกคว้าบนปะ แล้วก็ค่อยดึงลงมาเน่อ ปล่อยลง แต่ถ้าไป แล้วจะไปฝืนเปิ้น บางพ่องนี่ก็ฝืนเปิ้นนะ เปิ้นยังบ่ตันได้คว้าเตื้ออะ จักเปิ้นลงเนี่ย อันนั้นมันจะเสียจังหวะทรงตั๋วเปิ้นเนาะ โอ้โห กระสะ อากาศฮ้อน อากาศฮ้อนแต๊ละ ศรัทธาญาติโยมเหย วันนี้ ป๋า โอ้ แวะผ่ออี้เนาะ นึกว่าใผอู้คนเดียวอี้เนาะ แวะผ่อกา โอ้ งามเนาะ มีสะปะสะ ศรัทธาญาติโยมคนมาวันนี้นะ ใผใค่มาเสี่ยงโจคก็มาตี้นี่เน่อ ใผใค่มาเสี่ยงโจคนะ แม่ก๋าปะเลอะ แม่ก๋า รางวัลบ่ อย่างมันจะปะทำแม่ก๋าปะเลอะปะเติม นะ ปะเลอะปะเต๋อวันเนี้ย แล้ววันพูกแกมจะปานใดกั๋นเนาะ วันพูกแกมจะปานใดบ่ บ่เหี่ยบ่ออกนะ วันนี้นะ นั่งถ่ายทอดไปโตย ตุ๊ลุงมันบอกหื้อผมแต่เจ๊า ก็เดี๋ยวตุ๊ลุงจะอยู่ตี้วัดตางปู๊นฝั่ง ครูบารักษ์จัดรายก๋านเอ็นเหรอ ก็เดี๋ยวเปิ้นจะ ก็เดี๋ยวก็ขบวน รอขบวนกำเดียวแดดมันฮ้อน ค่ำๆ ก่อน โอ้ แค่นั่งถ่ายทอดตวยนี่ นั่งถ่ายตวยนี่ ถ่ายทอดออกวิทยุตวยนี่ แค่นั่งอู้คนเดียวนี่ ประเดี๋ยวมันแดดฮ้อน เดี๋ยวป้อแม่เหย แดดมันฮ้อน แดดมันฮ้อน อ่ะ แดดแต๊ละวันนี้ ต๋อนนี้ก็ เอ้า จะ 4 โมงแล้ว จะ 4 โมงแล้วนี่ อากาศก็ยัง โอ้โห ขนาดบ่าเดี่ยวนี้ พอเปิดพัดลมก็ว่าเปิดเสียวแดดก็บ่ฮู้นะ บ่าเดี่ยวนี้ ลมก็ว่าเปิดเสียวแดด บ่ฮู้นี่ฮ้อนวืดวืดเนี่ย บ่าเดี่ยวนี้ โอ้ ผู้อี้เฮาลืมมาถ่ายทอดต๋อนตี้ 4 โมง 4 โมงป๋ายๆ ตึงดี ตะกี้นี่เฮาเย็นก่ะ เฮาเปิดแอร์เหียหน่อย เฮาออกมาเปิ้นยังบ่แล้วเตื้อ เฮากว้างล้ำไป จ๋ำเป๋น ถ้าปิ๊กจะโกนเอาเก้าอี้ปิ๊กมาแหม ว้าว ก็เป๋นตุ๊กข์เป๋นยาก กำว่าขนเข้าขนออก กำละ เอาจ้างมันเต๊อะ เนาะ เนาะ เปิ้นว่าเยียะหยังจะไปวาว เปิ้นแต่ว่าเยียะหยังจะไปฟั่งแฮ้ว จะไปฟั่งวาวเต๊อะ วาวแล้วมันตึงยุ่งแน่ เนาะ เปิ้นตึงว่าไว้ว่าจะไปฟั่งแฮ้ว จะไปฟั่งวาวเต๊อะ แฮ้วแล้ววาวแล้วมันบ่ได้ความ อ่ะ ศรัทธาญาติโยม ต๋อนนี้ก็ เอาถ้าดูว่าเปิ้น คอยดูศิษย์ครูดอยเปิ้น โมงเปิ้นจะออกกั๋น ฮ้อนแม่ฮากเด้อ ใผตี้กล้า ใผตี้จิตอาสาก็ โอเค ยัง บุษบกยังบ่ไปเตื้อ ก็ขบวนบ่ออกเตื้อนะ แต่เดี๋ยวก็จะยกทัพ ปัดโธ่ วันนี้นี่ มันเดือนเมษาเนาะ ศรัทธาญาติโยม เดือนเมษายนนี่นะ มันฮ้อนนะบอก ฮ้อนแต๊หั้นแหละ ต๋อนนี้ก็ตัง เปิ้นก็ก่ำลังเตรียมตี้จะเอาครัวเอาหยัง เดี๋ยวเปิ้นก็ได้เวลาเคลื่อนขบวนไปตั้งแถวเนาะ ตั้งแถวตี้ร้านเบสเกษตรเซ็นเตอร์ ว่าบ้านป้อแดงแม่น้อย ก็เดี๋ยวเปิ้นก็จะ คงจะได้เวลา ก็คงจะได้เคลื่อนขบวน ขยับเขยื้อนเคลื่อนไป ถ้าฟังเสียงกลองแหมกำเนี่ย แหมเฮือกเนี่ย ถ้ากลองแหมเฮือกนี่ก็คงเรียบร้อยละ อ่ะ ศรัทธาญาติ วันนี้เป๋นรายการพิเศษ การถ่ายทอดเสียงในงานประเพณีสรงน้ำเจดีย์พบโชคทวีตลิ่งสันเหมืองเน่อ สัญญาณฉาบดังละ ศรัทธาญาติโยม ใผฮู้ตกแต่ เจ้ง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  ได้เวลาเปิ้นก็เคลื่อนขบวนเน่อ ละอ่อนก็หุมเนาะ กอง ละอ่อนก็หุม คนใหญ่ก็หุม ก็อนุรักษ์ฮักษาเอาไว้ ในไปภาคหน้านี่กองเนี่ยอาจจะบ่มีละ เพราะว่าเดี๋ยวต่อไปก็กองแต๊กนั่นน่ะ กองแต๊กตี้เขาเต้นมาน่ะ ตี้เขาเอามาเต้นน่ะ ขยอก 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 ขยอกต้มน่ะ มันจะมีอย่างอี้ลูกเนาะ ไปหน้านี่นะ โอ้ ศรัทธาญาติโยม วันนี้ฮ้อนก่อ ตี้ไหนฮ้อนพ่องแห ตี้ไหนฮ้อนพ่อง ตี้ไหนแป๋งข้าวแคบข้าวแต๋นพ่องแห ใก้ปี๋ใหม่แล้วเนาะ แป๋งข้าวแคบข้าวแต๋นก็ เอามาป๋านพ่องเน่อ ตี้ไหนลำบ่ เอามาป๋านตวยเน่อ มา บ่เล่นก็บ่ม่วนแต๊ อี่แม่เหย มันเล่นนิดหน่อยมันก็ปอดีนะ เฮาบ่อู้ก็วิทยุจะดับ เนี่ย เขาว่าต๋าต่อย ตี้เฮาอู้ประจ๋ำประจ๋ำอะ ต่างบ่เหมือนต้อย ในก๋านบางทีเฮาละก็บ่ได้ เออ ละน้อยก็วิทยุดับอะ วิทยุจะดับ เนี่ย ก็มันตึงยุ่งนะ เออ ถ้าในก๋านนี้เฮาอู้คนเดียวเนี่ยนะ ศรัทธาญาติโยม บางพ่องจะว่า เออ ท่านอาจ๋ารย์เหย ท่านอาจ๋ารย์ยังบ่เอาใผมาจ้วย ก็มันบ่มีคนจ้วย ก็มันบ่มีคนจ้วย เออ มันบ่มีคนจ้วย อย่าไปหื้อใผอะ แม่นก่อ มันบ่มีคนจ้วย ก็จ๋ำเป๋นต้องคนเดียวเนี่ยแหละ เออ เมินกับ เมินไหนก็อันเนาะ เออ เมินไหนก็ปะกั๋นบ่ ใจ้งานพิเศษพิโส บ่ใจ้งานแต๊ๆ ว่านี่นะ อ่ะ ก็มันตึงบ่ได้ปะนะ มันบ่ใจ้มีเริงหรอก เออ มันบ่ใจ้มีเริงหรอก มันเมินไหนมันก็จะมีอะ สักกำเดียวเปิ้นก็คงจะได้เคลื่อน สักกำเปิ้นจะขยับเขยื้อนเคลื่อนกายออกไปละเนาะ อ่ะ ก็ก่ำลังย้ายรถย้ายลางย้าย เออ เพราะว่าถ้ามาแล้วเนี่ยก็จะต้องวนสิงอยู่สามรอบ พอวนเนี่ยมันจะเติกรถเติกลางเปิ้น เออ นี่แหละ อาตมาก็ถ่ายทอดไปโตยนี่ ถ่ายทอดเสียงไปโตยนี่ น้ำเน่อ ศรัทธาญาติโยมเหย จะไปละเน่อ เออ จะไปละ จะไปละน้ำละหนองเน่อ ศรัทธาญาติโยม เออ เออ กิ๋นน้ำตวยแหน คนอู้ตวยเน่อ ไปละน้ำเน่อครับ มีเนี่ย ติดเนี่ย ข้างนี่ เออ ก็เดี๋ยวรอขบวนเปิ้นจะแห่ก่อนเนาะ รอขบวนตี้ก่ำลัง เปิ้นก่ำลังจะออก สักกำเดียวเปิ้นออกละ ศรัทธาญาติโยมเหย สำหรับในก๋านถ่ายทอดวันนี้ก็ต้องขอขอบคุณทุกสถานีเน่อ ตี้เปิ้นฟัง ก๋านตางสถานีต่างๆ นะ หรือว่าใผมีคลื่น 104 แล้วก็คลื่นทุกคลื่นนะ หรือว่าถ้าญาติโยมจะเข้ากูเกิลก็ได้เน่อ สำหรับท่านตี้อยู่ไก๋ ท่านตี้อยู่กรุงเทพฯ ก็ดี ต่างจังหวัดก็ดี ก็จะเข้ากูเกิลก็ได้ เข้ากูเกิลคลื่นสีขาวเพื่อชาวประชา หรือว่าจะเข้าเว็บก็ได้ เข้าเว็บไซต์ก็ www.doilorradio.com หรือว่าอีกช่องทางนึ่งก็เข้ายูทูบ เข้ายูทูบ เข้ายูทูบ ยูทูบก็ย้อนหลังไป พิมพ์กำว่าวัดฝายหิน 2 ก็จะเป๋นยูทูบละ เออ จะได้ดูกั๋นช่วงย้อนหลังไป ย้อนหลังไป อันนี้ก็เป๋นก๋านย้ำเตือนกั๋นเสมอเนาะ ย้ำเตือนกั๋นเสมอว่า เออ เนี่ย มันเป๋นก๋าน อันนี้เน่อ อากาศก็ โอ้โห วันนี้โคตรฮ้อนเลย ญาติโยม ฮ้อนแต๊นะ วันนี้นะ โอ้โห อะไรล้ำเหลือเนี่ย เออ ฮ้อนแต๊ เออ ฮ้อนจริงๆ อะ อนแต๊ๆ ละ นี่จ้ะ เออ เดี๋ยวก่อนเน่อ เดี๋ยวก่อนเน่อ ศรัทธาญาติโยมเหย เออ ก็เดี๋ยว ยังไม่เตื้อ อ่ะ ถ่ายไปตวยเนี่ยนะ เออ อันใดก่อม เออ อ่ะ ปุ๊บ บ่ก่อมก็บ่ได้ บ่ก่อมก็บ่มีใผก่อม บ่ลุกบ่ มันก็ เออ ถ่ายทอดก็ดี ถ่ายอู้ ย้างก็บ่ได้ วิทยุดับ ฮ้อนแต๊ๆ ละ ฮะ บ่ย้ายละ ย้ายไปเอา ไปเปียขวดน้ำมา ขวดน้ำหลังตู้เย็น ไปเปียน้ำมา เออ ไปเปียขวดน้ำมา อ่ะ เน่อ จิบน้ำไปตวยเนี่ยนี่ บ่จิบน้ำไปตวยก็บ่ได้อะ คอแห้ง อ่ะ น้ำไปตวยละ นี่ น้ำก็ดีจิบ มันบ่มีไฟ มันมีไฟเปลี่ยนนะ ศรัทธาญาติโยมเหย ก็เลยจ๋ำเป๋นเนี่ย กะจ๋ำเป๋นตี้จะต้องจัดเนี่ย เนี่ย เออ อู้ก็ดีอู้ บ่ เออ อู้ก็ดีอู้ จ๋ำเป๋น วันนี้ใผมาหันอาตมานี่นะ วันนี้นะ วันนี้นี่ใผมาหันนี่เน่อ ก็ถ่ายทอดมวยหลวง แล้วก็ถ่ายทอดงานเนี่ย เออ เนาะ ก็ศรัทธาญาติโยมก็ได้ฮับฟังรายก๋าน สารธรรมยาม เออ ก็โพสต์กำ เพราะว่าไฟมันหมด นี่ เออ ยังแควนหน่อย เอาพาวเวอร์แบงก์เข้ามา เป๋นตั๋วจ้วยถ่ายทอด ถ้าเฮาบ่มีถ่ายทอด เฮาก็อิดแถมเมาะ เออ ศรัทธาญาติโยมก็บ่ได้ฟังสดแถมเมาะ อ่ะ อันนั้นก็โมง ได้ก็โมงบ่ได้หั้น จะตีก็บ่ตี โมงก็บ่ไปตางใด ก็เดี๋ยวก็โมง ก็เดี๋ยวก็โมง น่าจะอ่อนเล่น อ่ะ น่าจะเป๋นละอ่อนเนาะ โมงอยู่หั้นน่ะ เออ เอ้า โอกาสม่วนของเขามีเต้าอั้นนะเนาะ โอกาสม่วนของเขามีเต้าอั้นนะ เมินๆ คือเขาม่วนกั๋นอยู่เตื้อนึ่ง ก็ออกรถออกชาตินี่มันก็มี พวกเขาว่าอะหยังก็ เปิ้นก็ฮ้องมันสร้างสีสันดีนะ สร้างสีสันดีนะ เออ โอ้ ว่าได้ โอ้ แดดฮ้อนเนาะ ไปอยู่ฮ่มไป อยู่ฮ่มไม้ก็ได้ เออ ไปอยู่ฮ่มไม้ก็ได้ มันฮ้อน เออ ไปอยู่ฮ่มไม้ก็ได้ มันฮ้อนน่ะ อยู่ฮ่มไม้แม่ อยู่ฮ่มไม้ ไป เออ ตังปุ้น มันฮ้อน ถ้ายายพรฟังนี่ม่วนก่อครับ ยายพรฟังก๋านถ่ายทอดได้เอี้ย ยายพรข้างก๋ำแปงวะ อันนี้เสียงก๊อง เสียงก๋อง เสียงมองสามเข้า เสียงตุ๊เจ้าเตศน์ธรรม มีนี่หมด เสียงก๊อง เสียงก๋อง แต่บ่มีเสียงมองสามเข้า มีแต่เสียงตุ๊เจ้าเตศน์ธรรม มันจะเปิ้นมีสามอย่างนะ ก๊อง เสียงก๋อง เสียงมองสามเข้า เจ้าเตศน์ธรรม แต่บ่าเดี่ยวมองสามเข้าหาบ่ได้แล้ว คงจะมีแค่เนี้ย เสียงก๊อง เสียงก๋อง เสียงตุ๊เจ้าประกาศธรรม เออ ม่วนไปแหมอย่างนะเนาะ ออกรสออกชาติไปแหมอย่างนะบ่ เออ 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 ตี้ดักไฟบ่ใจ้หยังแน่ เออ ไฟนี่ก็จิบน้ำ บ่ใจ้ว่าดักหยังนะ จิบน้ำ โอ้ ก็บ่ได้จิบน้ำนี่ต๋าย เออ มันแห้ง ถ้าจิบน้ำนี่หย่อมันแห้งหอก ย่อมไปเตื้อมีหั้นอยู่ ท่ามกลางบรรยากาศตี้ร้อนระอุเนาะ วันพูกเป๋นวันโกน วันพูกเป๋นวันห่อวันดา แถมนั้น เออ ศรัทธาญาติโยม วันฮือเป๋นวันพระวันศีลแถมแล้ว เดือนเจ็ดเป็ง เออ วันฮือแน่ วันนี้เป๋นวัน เรียกว่าวัน 13 ค่ำเนาะ วันนี้ 13 ค่ำ วันพูก 14 โอ้ วันพูกนี่เป๋นวันเจียมแหมล่ะ วันฮือเป๋นวันพระวันศีลวันเดือนเป็ง ศรัทธาญาติโยมสาธุชนตังหลาย พุทธศาสนา พุทธศาสนา ตางพุทธศาสนาของเฮาก็เยียะก๋านทำบุญ ทำบุญเล็กๆ น้อยๆ ทำบุญจ้วยกั๋นไป ทำบุญไปเต๊อะ มันบ่เสียหาย จักได้สบาย สืบไว้ไปหน้า เปิ้นว่าอี้นะ คนโบราณว่าหรอก เออ ก็ก๋านทำบุญทำตาน จะไปละไปวาง เอาพุทธของเฮาเนาะ เออ ไป บ่ได้ไปงานนั้นก็ไปส่งข้าวน้ำจังหันก็ได้ เออ มันจะได้หมดนะ ศรัทธาญาติโยม วันนี้ก็ม่วนนะเนาะ ก๋านงานก็เริ่มหนัวกั๋นเข้ามาแล้ว ศรัทธาญาติโยม พ่องก็ไปอาบน้ำ พ่องก็ไปท่าอยู่หน้าขบวนปู๊นละ พ่องก็ไปละ พ่องก็ไปเตื้อ เออ เกยหน่อไปแห่ ไปแห่ขบวนตวยเปิ้นปู๊นกะ บ่ฮู้ ก็ว่า โอ้ย อย่าได้ล้ำเหลืออาจ๋ารย์ พ่องยังไปหม้อ หมอหม้อก็มันตึง หมอหม้อมันตึงไปปู๊นแล้ว ไปอยู่ตี้จุดหมายปู๊นน่ะ พ่องก็ไปอยู่ปู๊นท่าก่อน ไปนั่งไปยืนท่าปู๊น ไปเยิมตี้ปู๊นก่อนกะ ไปเยิมตี้บ้านเจ้าภาพปู๊นก่อนกะ ไปกู้เจ้าภาพ แหมปื๊นกะ ทีนี้ก็แห่กั๋นมา ไปอู้ตวยเจ้าของตี้ ตี้เขาว่า โอ้ อาจ๋ารย์ เออ มันจะม่วนว่าอี้ล้ำเหลือ ก็มันก็เยียะได้ มันก็ต๋ามรูปแบบมันน่ะ มันฮ้อนก็จะไปได้ฮ้อนนะกั๋นเนาะ ฮ้อนก็จะไปได้ฮ้อนบ่ อากาศก็ฮ้อนตวย เออ จ้ะ แต่เดี๋ยวเปิ้นก็จะออกขบวนกั๋น เพราะว่าต๋อนนี้มาถ่ายทอดโดย ถ่ายทอดไปโดย ถ่ายทอดไปโดยก็ฟังเสียงไปโดยนะ ก็เดี๋ยว 4 โมงเกิ่ง 4 โมงเกิ่งอาตมาวางสายหื้อเนาะ 4 โมงเกิ่งอาตมาจะเปิดสายหื้อศรัทธาญาติโยมได้โทรเข้ามาว่า ชัดเจน กระท่อนกระแท่นอย่างใด กำเดียวเนาะ กำเดียวเนาะ เอา กำเดียวก็วางสาย ก็วันนี้เฮาบอกว่าสกู๊ปพิเศษ มันก็สกู๊ปพิเศษอะ ก็ต๋ามรูปของสกู๊ปพิเศษนั่นน่ะ เนาะ ต๋ามรูปแบบมันน่ะกะ สกู๊ปพิเศษของมันน่ะกะเนาะ ละอ่อนก็ท่าม่วนสนุก เมืองฟ้ามีก้าฟ้าก้าฝน มนุษย์มูนุกเมืองคน มีก้าลาบลู่เหล้า คนแต่ก่อนเปิ้นว่าอั้นนะ สนุกตุ๊เจ้า พร้อมกับของนี่บอก อ่ะ อู้เล่นอู้หนัวเน่อ ศรัทธาญาติโยมก็ถือไปตือกั๋น ฟังแล้วก็ ฟังม่วนก็บ่ได้ อย่าไปกึ๊ดมากนะ เนี่ย อาตมาได้เอาก๋านถ่ายทอดออกมาอู้ โอ้ อากาศมันฮ้อนแต๊ละ อากาศวันนี้นี่ ร้อนจริงๆ เนี่ย ใดมันน่ะเนาะ อากาศมันฮ้อนแน่ ก็ใก้เวลาตี้เปิ้นจะเคลื่อนทัพละ ใก้เวลาตี้เปิ้นจะเคลื่อนขบวนเนาะ ศรัทธาญาติโยม อาตมาก็อู้ไปตวยนะ อู้ไปตวย เฮาบ่อู้ก็วิทยุต่างๆ ก็ดับหมดละ เอาเสียงบรรยากาศบ่าโล่งโป้งป้างพ่องเนาะ บรรยากาศก็ขะโล่งโป้งป้างพ่อง เอาละ อ่ะ ป่อยเขาเต็มตี้ละ ขะโล่งโป้งป้าง ป้างป้างโป้งก็ไปพ่องแล้วเหรอ เจ้าเนี้ย ละอ่อนเล่นก๋อง มันเถิงขะโล่งโป้งเนี่ย เอ้า หมาใผมาเห่า หมาใผมาเห่านะ มันได้บรรยากาศหมดนะ ศรัทธาญาติโยม มันเนาะ มันครบชุดเลยนะ หมาก็เห่าตวยอะ ได้โอกาส มันก็เข้าบรรยากาศปอดีปอดีอะเนาะ ป้อแม่เขาจะไปหมั่นไส้เขาไหม อ้อ นั่งถ่ายทอดอยู่ นั่งถ่ายทอดอยู่เน่อ โยมเน่อ อ๋อ ไก๋ไปไก๋มา อ๋อ อ๋อ ขอไหว้เหียกำมาอีก ไหว้ไปไหว้มา ขอไหว้เหียกำมาอีก สาธุ สาธุ ขอไหว้เหียกำมาอีก สาธุเน่อ สาธุ สาธุ อนุโมทนา ได้ไหว้แล้ว ไหลแล้วอะ หมาในบ้าน มันก็อยู่บ้านป้าหน่วย แล้วมันก็มาเนี่ย มันก็จั่งลักลอบมาเหมือนกั๋นหรอก แป๊บสี่ ถ้าญาติโยมเฮาเป๋นจะได้ ศรัทธาญาติโยมเฮาเป๋นจะได้พ่อง ฮ้อนก่อ าว ศรัทธาญาติโยมกิ๋นข้าวกำลังกั๋น โอ้ อากาศฮ้อนแต๊ เออ เอาละ แดดเริ่มจะลงแล้วเน่อ แดดเริ่มจะลงละ เปิ้นว่าแดดร่มลมตก แดดเริ่มจะลงละ คงจะยังแควนหน่อยนะแกฮะ โอ้ ตะกี้นี่แบบว่าฮ้อนสุดๆ ไปเลยนะ วันนี้นี่ยอมฮับ มันช่วงเดือนเมษานี่นะเนาะ เออ วันนี้เป๋นวันสิ้นเดือนเนาะ วันนี้เปิ้นฮับเงินเดือนกั๋นละ ศรัทธาญาติโยม วันพูกเป๋นวันโจกเน่อ วันพูกวันของญาติโยม เออ ญาติโยมเปิงใจ๋หยังก็เอาเต๊อะ ได้โจกหมดอะ เออ วันพูกนะ ญาติโยมจะได้โจกกั๋นกู้กู้คนนะ มันตึงอันมีหั้นสะปะสะปานเน่อ ญาติโยมเน่อ โอ้ สวัสดีเน่อ สวัสดี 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 สวัสดีโตย ป่อยไป ป่อยไป มันแดดฮ้อน ก็ วันนี้ก็มาอู้มาจ๋ากั๋น เอาเรื่องสัพเพเหระเนาะ ศรัทธาญาติโยมเหย เอาสัพเพเหระมาอู้ ศรัทธาญาติโยมจะไปเคียดไปโขดกั๋นแน่ ฟังอย่างแล้วจะไปเคียดไปโขดกั๋นเน่อ ฟังกั๋นแล้วก็ม่วนอกม่วนใจ๋กั๋น จะไปโขดไปเคียดกั๋นเน่อ ฟังเอาม่วนเอางานกั๋นก็ เซาะหาสาระน่าฮู้กั๋นก็ปอเนาะ ต๋อนนี้ก็จะได้เวลาละหั้น จะ 4 โมงเกิ่งละ จะ 4 โมงเกิ่งละ เดี๋ยวขบวนก็คงจะออกละ เปื้อมันจะค่ำแน่ เออ เอ้า ฮ้อนก่อ อี่ป้ออี่แม่เหย ฮ้อนกา เออ ฮ้อนน้ำเหลือเน่อ เอาบ่ อาตมาได้สัญญาว่าจะเปิดสาย ก็จะเปิดสายแล้วเนาะ ง่อมเฮ้ย มีหยังอู้แล้วเฮ้ย มีหยังอู้แล้วเฮา รอก้าขบวนเปิ้นไปฮับ เปิ้นจะไปแห่ตั้งแถว จะวางสายเน่อ มีใผโทรก็ อ้าว อ้าว อาตมาจะวางสายเน่อ เอาโทรเข้ามาเน่อ ใผตี้ฟังวิทยุอยู่โทรเข้ามาได้เลยเน่อ 083 71775 บ่เอานะ ข้อความ เออ ข้อความเต็มพืด เอาอย่างนี้ได้อ่านก็บ่จ้างเหีย เอามากั๋นเน่อ 083 761 1775 083 761 1775 มีใผฟังเฮาก่อ ถ้าบ่ฟังก็จะเอวังตะเอี้ยนะ มีใผฟังเฮาจะเมือแล้วนะ เออ โอ้ นะ โอ้ หน้าแดง เออ เออ ก็ยังบ่ว่าจะได้ เออ กะ เออ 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 เขาฮู้กั๋นเนาะ เออ จะมาเต๊อะ เอา ตานไป ตานไป เออ เออ อืม เออ เออ เอา บ่าแล้ว บ่าแล้วเนาะ เออ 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 อันนี้กั๋นนะ เปิ้นลุกนี่มา ลุกห้วยโป่งมา จากตางใดอีแม่ อ้าว แม่นก เอาไว้นี่ก่ะ ก่อน ถือถ้าโทรนะ เขาจะลาแล้วนะ อ้าว ขอบคุณ รอสายใจส่งมา แม่น้อย แม่น้อย บ้านท่าโทก รอสายใจส่งมา เออ อ๋อ ขึ้นวัดบรรพตเนาะ โอ้ ดีละ ดีละ อ๋อ ชัดเจนดี น้อย แม่น้อย บ้านท่าโทก ลำปาง เจ้า เออ อ้าว อยู่ดีมีสุขนะ เจ้า แม่ จ้ะ อ้าว ขอบคุณ เจ้า แต่เดี๋ยวว่ามีใผโทร เขาจะเห็นแล้ว เออ ละอ่อนนี่แม่เอ๋ย ละอ่อน ละอ่อนเล่น โป่ง โป่ง โป่งอยู่เนี่ย ไปตางใดก็บ่ไป ไปตางใดก็บ่ไป เออ นั่นกะ ยินดีเนอะแม่เนอะ เจ้า เจ้า แม่น้อย แม่น้อย บ้านท่าโทก ลำปาง มาละ ลำปาง มาก่อน เออ อ้าว แม่น้อยวางสาย จิม เออ ยาย แม่น้อยท่าโทกวางสายหื้อจิม เออ อี้กะ สายอื่นจะเข้าแน่ เออ 0837611775 0837611775 เอาโทรเข้ามา เอ๋ย โทรเข้ามา อี่แม่เขาอยู่จุดไหนตางใด ลำปางมาแล้วนึ่งสาย เออ ยายพรเน่อ ยายพรข้างกำแปง มา แม่จันทร์ มณีจักร โอ้ ไปเฮือน อ๋อ ฮีมนี่เนาะ แม่สาวฮะยะ แม่สาว บ้านหลังเดียว โอ้ แม่สาว แม่อาย เอาไป แม่อายนะ อี่แม่เหย ไปก็ไปตึกต้าตอนน่ะ เออ ตึกต้าตอนเหรอ ไปตึกต้าตอนน่ะ บ่ได้ เออ ยังไงมาจ๊ะ เออ ไปปากั๋น ต๋อนนั้นไปเอี่ยวกั๋น อ๋อ ไปเอี่ยวตี้วัดนครสวรรค์ก่ะ เออ บ้านต้าตอน วัดต้าตอนน่ะ เออ วัดต้าตอน วัดอะ ตี้เปิ้นขึ้น เออ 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 ตี้เปิ้นขึ้นนั่นน่ะ ตี้เปิ้นขึ้นนั่น เปิ้นขึ้นเจริญเนี่ย เออ เออ โอ้ เออ โอ้ ก็ไปสะดุ้งตกอกตกใจ๋ อันนั้นตกใส่ละอ่อน ไม้ปีก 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 ใส่ละอ่อน โอ้ เลยเอี่ยวบ่ม่วนบ่งานสักกำต๋อนนั้นนะ ไม้ปีก เมินละ หลายปี๋ละ ไม้ปีกปุ๊บ ใส่ละอ่อน เออ เดี๋ยวกำตี้อะ ก็บ่อยู่ได้ได๋ ไม้ปีก ก็ปีกน้อยๆ น่ะ เออ แหมกำนี้ แหมกำนี้ได้จะเซาะหาเน่อ เออ แม่สม แม่สม เจ้า เจ้า อยู่สุขเน่อ แม่สม เอ้ย สมงามก่ะ ผมมณีจันทร์นะ เอ้ย เอ้ย สมงามก่ะ ก๋ำลังใจ๋นะเจ้า ต้นประกาศเจ้า อ้าว ยินดีเน่อ อ้าว มาแถม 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 083761 แต่ตอนข้างกำแปงวักใหญ่เด้อ ม่วนก็เปิ้นถ่ายทอดอีกอะ เออ อันนึ่งอยู่ลำปาง อันนึ่งอยู่แม่อาย โทรเข้ามา แม่ปราณี มม เอ๊ะ มม นี่หายแซ็บไปแต๊ เออ ป้อน้อยบุญปัน มโนคร เออ ไอ้หยังก็ กระท้อนกุยฝ้ายออกหรือยัง ป้อน้อยบุญปันน่ะ ป้อน้อยบุญปัน มโนคร เออ ปี๋นี้ส่งหื้อกั๋นพ่องเน่อ ไอ้นั่นนะ ไอ้บ่ต้องกุยฝ้ายนะ เออ มีอยู่ก็มีโทรเข้ามา โทรเข้ามาวันนี้ ลำปางก็มาสายนึ่ง แม่อายก็มีสายนึ่ง อ่ะ เออ แม่เกี้ยวเส้น แม่ศรีกุล แม่ศรีกุล สันธุระศรีกุล มา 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 แม่ศรีกุล 100% เออ แม่หยังอะ ไล่ฮ้องหาหมดแล้วเนาะ ไล่หาหมดแล้วนี่ ค่อนข้างกำแปงวัดโตยเด้อ ม่วนก็ยายพรข้างกำแปงวัด สันกำแปงเจียงใหม่ หลวงงอแดง วันนี้ถ่ายทอดสด ใผจะมาเน่อ เอาใผจะโทรเข้ามา ครับ อ๋อ หลวงตา ครับผม ฮะ ไม่มี ไม่มี อากาศร้อนมากๆ หลวงตา โอ้โห ครับผม ครับ ร้อนมากๆ ครับ ครับผม หลวงตาปิดอุทยานปางโม่เชียงดาว โอ้ วันนั้นก็ได้ วันนั้นผมไปส่งหลานไปที่วัดสิริมงคล แต่ไม่ได้แวะหาหลวงตา เพราะมันกลัวมันจะค่ำก่อน ขอโทษทีครับหลวงตา โอกาสหน้าจะไปให้ได้เลย เดี๋ยวนี้มีช่องทางละ หลานอยู่ที่โน่นละ อ่ะ โอ้ น้าแดงก็เอาเมี่ยงมานี่ไป เดี๋ยวนี้ละหั้น เอ้า ขอบคุณเน่อ เนี่ย คนเฮาแป๋กิ๋นมันถึงได้กิ๋น เนาะ เอา ใผจะโทรเข้ามา 0836611775 วันนี้มีเนาะ ลำปางหนึ่ง แม่อายหนึ่ง เชียงดาวหนึ่ง เชียงดาวนี่หลวงตากฤษ อุทยานปางโม่ โอ้ ไปภายภาคหน้านี่ ไป ยายพรข้างกำแปงวัดโตยเด้อ เจ้า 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 ยายพรข้างกำแปงวัด รีบกลับ สันกำแปงเจียงใหม่ เจียงใหม่ ก๋านถ่ายทอดเนาะ ศรัทธาญาติโยม ก็มี ยายพรเปิ้นถ่ายทอดอี้ม่วนก่อครับ ถ้าม่วนก็ติมาเด้อ 0837611775 โทรเข้ามา วันนี้ก๋านถ่ายทอดเนาะ บัดนี้ก็ โอ้ ฮ้อนก่อ ตี้ไหนฮ้อนพ่อง โยมโทรเข้ามาเน่อ มีอยู่ก่อ โทรเข้ามา โทรเข้ามา 083-761-1775 อยู่ตี้ไหนโทรมาเน่อ อ้าว มีก่อ โทรเข้ามา เอา มีอยู่ก่อ ใผจะโทรเข้ามา ฝางแม่อาย ไชยปราการ คลื่นตัง 104 เฮาอะ เออ โทรมาพ่องจ้ะ เออ ศรัทธาญาติโยมตี้ฟังตังเจียงใหม่ เอา โทรเข้ามาพ่อง คลื่น 104 พรครับ คลื่น 104 ยายพร ข้างก๋ำแปงวัด จับคู่กั๋นนะ เออ ต้องมีใผโทร มีใผโทรแก กระจาย อู้คนเดียวก็ ง่อมนะ คลื่น 104 ตู้ปี้หนุ่มโทรเข้ามาก็ได้เด้อ อาจ๋ารย์หนุ่มน่ะ อ๋อ มาแล้ว แม่แก้ว 100% มาแล้ว มาแล้ว อะไรหา โอ้ อะไรหา เนี่ย แม่แก้ว 100% มาแล้ว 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 มาตันกั๋นแน่ โอ้ ตันกะ วันนี้จะอยู่เถิง 6 โมง แม่แก้ว 100% วันนี้ โอ้ เมินแล้วบ่ได้ยินเสียงแม่แก้ว 100% เนี่ย นึกว่า มันแบบ สายมันนอน ฟัง ฟัง ลืมลูกแล้วแก บ่ลืมลูกเนาะ เออ ไม่ลืมนี่เนาะ ไม่ลืมนี่เนาะ แก้ว 100% มาแล้ว เอ้า นี่แม่เน่อ แม่แก้ว 100% แม่แก้ว สิงห์แก้ว แม่แก้ว สิงห์แก้ว แม่แก้ววางสายหื้อกิ๋น เออ แม่แก้ว 100% วางสายหื้อกิ๋น เออ ขอบคุณ เออ แม่แก้ว แม่แก้ว 100% มาแล้ว จื้อ 50 นามสกุล 50 แม่แก้ว สิงห์แก้ว แม่แก้ว 100% มาละ ลำปาง แม่สมบูรณ์ แม่สมบูรณ์ บ้านไร่ศรีดาทอง มา เออ เจริญปอน โอ้ อ้ายเอกพะเยา อ้ายเอกมาแล้ว อ๋อ เกี่ยวกับน้ำส้มป่อยเนาะ เดี๋ยว อังคารหน้าเนาะ ได้เลย อังคารหน้าก่อนหน่อยอีกเนาะ ครับ อ้ายเอกพะเยา มาละ อ้ายเอกจังหวัดพะเยา อ้ายเอกพะเยานี่ก็รายก๋าน เปิ้นฟังรายก๋าน เปิ้นนึ่งงานรายก๋านธรรมะคลายเครียดเนาะ อ้ายเอกพะเยา จะโทรเข้ามา 083 761 1775 โทรเข้ามาเน่อ วันนี้มันบ่กลืนแต๊ มันเหมือนแมงมันเข้าฮูหอก โอ้ วันนี้มีตึงพะเยา ลำปางมาสอง ลำปางก็มาแล้วเนาะ แม่เกี้ยว100% แม่คูณบ้านไร่ศรีราทอง แม่นวลป่าแดดดอก แม่จันนวลถ้ำมูลบ้านเวียงดอก แม่เพ็ญคนสู้ชีวิตมา มาโทรเข้ามา แม่น้อมวงศ์ แม่น้อม สุภาวงศ์ แม่สุแก้ว สอนศรีนุสรณ์ แม่สุแก้ว สุแก้ว สอนศรีนุสรณ์ มีไหนโทรมา แม่สุแก้ว ศิลาพร ศรีเตี้ย แม่สุแก้ว คำอ้วน โอ้ แม่สุแก้ว เปรักกัญญา โอ้ ก็ได้หลายแก้วนะ แม่อันนั้นตวยเหรอ แม่อะหยังก็ห้วยกาด แม่อะหยังครับ ห้วยกาดน่ะ แม่สายทอง ธัญญาแก้ว แม่สายทอง ธัญญาแก้วเนาะ สาวของไอ้นัทนะ ปี้สาวของไอ้นัทวัฒน์อะ มา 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 วันนี้ใผจะโทรพ่อง ม่วนเล่นกั๋น เล่นกั๋นไปเนาะ ป้อหลวงพงษ์ป่าซาง ป้อหลวงพงษ์ หลวงพงษ์ปอกไปเลย ถามปอกเตอก่อน มาโทรมาเน่อ ป้อหลวงพงษ์ป่าซางนะ บ้านแซมนะ ป้อหลวงพงษ์บ้านแซมโทรมาเน่อ แม่สุพิษ แม่สุพิษ ย้อยสันทราย แม่บัวพัดกุลัน แม่สมพัด แม่สมศรี แม่สมศรีพาราม แม่จันทร์ศรีสุขา แม่สมศรีลูกวัดหินดุก ไปเลย ว่าเล่นกั๋นเอาม่วน โอ้ ไปเกี่ยวหยังเปิ้นน่ะ ไปเกี่ยวหยัง ไปเกี่ยวตกคันไดว่ามา น้าแดง น้าแดงสร้างสีสันนะ จ้างเล่นจ้างหัวหน่อย เอามีก่อนี่ เอามีก่อ ถ้ามีก็โทรมาเน่อ มีก่อ มีก่อหา มีก่อหา เนาะ ศรัทธาญาติโยมเหย ใผจะโทรมาแถม เอ้า มีสักคนแล้วบ่ ไฮเซฟวันนี้ เอามีก่อ เอามีโทรเข้ามาเน่อ ถ้าบ่มีอาตมาจะพักช่วงเดียว จ๋ำเป๋นได้พักละ ถ้าบ่พักก็บ่มีเสียง แต่รอ54 นาทีก่อน รอ54 นาที เพราะว่าอาตมาจะเปิดไว้เนี่ย รอก๋านถ่ายทอด เดี๋ยวจะมาถ่ายทอดช่วงตี้สองเนาะ ว่าจะบ่ยั้งก็ บ่ยั้งก็บ่ได้ บ่วาง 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 ตี้ค้านต่อ อ่ะ รอกำเดียวเนาะ ศรัทธาญาติโยม โยมก็ม่วนเนาะ อาตมาก็อู้ตวย ก็มาอู้กั๋น โจจ๋าโจจ๋ากั๋นตวยเนาะ เออ เออ เดี๋ยวอาตมาจะพักกำเดียวเน่อ แต่อาตมาก็จ๋ำเป๋นต้องวางสายอยู่ดีอะ เพราะว่าก็เดี๋ยวหื้อเจได้เปิดเพลง ทางรายก๋านเปิดสักสองเพลงเน่อเจเน่อ เออ เออ เพลงเดียวก็ปอละ ถ้าอยากได้ก็ยิงเข้ามา ยิงเข้ามาเน่อ อ้าว อ้าว โอเค เดี๋ยวพักกำเดียวเน่อ ขอฉันน้ำหื้อมันเต็มปอดก่อนเต๊อะ หย่อแห้งเฮ้ย เออ เอาอีกก่อนเน่อ ศรัทธาญาติโยม เดี๋ยวค่อยปะกั๋นนะ เจริญปอน